దేవేంద్ర సభ బంగారు పులిగా తీసుకొని రాజా స్వర్మని వెనకమవుతున్నాడ. అప్పుడు దేవకన్యాలు చూసిండ్రు. ఓ నాయన దేవేంద్ర మహారాజా ఎక్కడి చోనారమానుడు వచ్చినాడు వస్తుంటే నాయన ఆ వచ్చిన మానవత్వ నువ్వు ఎలా మరి రాజు గిరిగిర మహారాజు మీద కొట్టంగానే అప్పుడు రాజు చక్రవర్తి మహారాజు మరిచినాడు. ఎక్కడ గిరిగిరి పట్టముతో పట్టుడు రాజు వేగ ఎత్తుండు స్నానం చేసి అమ్మవారు వన్నిగా చీరగట్టుకొని అద్దాల రెగ్గి దొరుకొని తల పడుకుంటా అమ్మవారు పోతుంది చక్కని శ్రీకాంత నేను మక్కువ కట్టుకున్నా మా చాగిరి పట్టని మా తల్లిదండ్రులు ఆజ్ఞ తీసుకొని నేను దేవేంద్ర సభ పోయినానికి ఒడ్లాచి మరి మంచి విరాది ఇచ్చిన దానికి ఇక్కడ రాగానే చక్కని శ్రీకాంతం పెట్టినాయి. ఆమె పేరట తమలపాకు వెంకటని రాజు చక్రవర్తి మహారాజు తమలపాకు వీడమ్ము గంటే మల్లెపూల పరపుల పైన అమ్మవారు పట్టుకొని జోడి చాలు కప్పుకొని పక్కన పక్కన కిరణా బాబు కాలకాల కిరణా బాబు బెత్తం పెట్టుకుని చెంపు కింద డాలు పెట్టుకొని అమ్మవారు నిద్రాగించదే మెడల కింద దిగేరా ఓ దేవా చూచివా ఇక్కడ శ్రీకాంత నిద్ర పోయింది అనుకున్నాను. రాజు నిద్రపడ్డాడు. పక్కలో డాలు కాళ్ళ కింద కలలో డాలు ఉన్నది. ఎవరికి ఉంటుంది? ఇది మగవారికి ఉంటుంది. శ్రీకాంత పేరు మీద ఒక తమ్మలపాకు విడేమి ఇచ్చినానే ఈ విడేమిని తీసుకుపోవటం బాగుండదు అని ఆ యొక్క రాజు ఈ శ్రీకాంత ఈ రాజు ఒక చాలువ కుళ్ళు కట్టి ఎగిరి వెళ్ళిపోతానని ఆ యొక్క చక్రవర్తి మహారాజు ఆ తమ్మలపాకు ఒక విడేమి తెచ్చి రాజు ఒక చాలు కొంగులు కడదామని పట్టుకున్నాడు. అప్పుడు చంద్రావతి కప్పున చట్టశాలిగా ఆ చాలు కడదామని రాజు చక్రవర్తి మహారాజు శారదుగా పోతాడు. భగవంతుడు కవరాజుడు చూసిండు. ఏమి ఈ రాజు పోయినట్టు ఈమెకు పురుషుడు దొరకడు. ఈ దేశం అంతా దొరకడని ఇక్కడ చంద్రావతి మెరక చేస్తాను. భగవంతుడు ఏం చేస్తుండు? ఆ భగవంతుడు చాలు దొరకనిస్తాడు. అమ్మవారు బయట సరుకు రాజు వేగ దొరికేరా బంగారి బయట సరికినట్లేడు. రాజు సరికి ఎప్పుడు దొరికినాదు? ఈ రాజు ఒక చాలు అనుకొని ఆ యొక్క రాజు చక్రవర్తి మహారాజు ఆ తెచ్చిన తమలపాకు విడియము ఆ చాలు అనుకొని అమ్మవారు ఒక బయట కుంగున విడియమందు కట్టేరా
కవరాయుడు కండ చూసిండు చంద్రావతి దనుకొని పన్నాది రాజు వెళ్ళిపోతుండు ఇప్పుడు చంద్రావతిని చెప్తానని భగవంతుడు లెమ్ము లెమ్ము చంద్రావతి ఓ చంద్రావతి లెమ్ము లెమ్ము చంద్రావతమ్మ ఓ చంద్రావతి లెమ్ము లెమ్ము చంద్రావతమ్మ ఎక్కడి నుంచో రాజు వచ్చే ఎక్కడి నుంచో రాజు వచ్చే ఏడు వేడల నిలచినాడు రాజువేగా పోతాయుండు లెమ్ము లెమ్ము చంద్రావతమ్మ ఓ చంద్రావతి లెమ్ము లెమ్ము చంద్రావతమ్మ ఓ చంద్రావతి లెమ్ము లెమ్ము భగవంతుడు జాడి రీపు దర్శిందట చంద్రావతి ఉలికి పడి దిగ్గులేసింది రాజు తలబతుండు దిగ్గులేస్తున్న అమ్మవారు చంద్రావతి మానవ ఎవ్వడవు నీలసుండో మానవుడా ఎవ్వడవు నీలసుండో మానవుడా అమ్మవారు ఊరుకుందో దైవమాయ అమ్మవారు ఊరుకుందో దైవమాయ కొంతసేపు వెనకమల్లాడు ఆ రాజు మరి అమ్మ ఓ ప్రభు వందనాము రాజవారు నీకు వందనాము రాజుగారు